హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు విలేజ్ ఫ్యాక్ట్స్. ఈ మధ్య కాలంలో చాలామంది విసిగిపోతున్న సమస్య గురక. గురక వాళ్ళను డిస్టర్బ్ చేయదు, కానీ పక్కన పడుకున్న వాళ్ళకు మాత్రం నరకం చూపిస్తుంది. గురకను ఎంత కంట్రోల్ చేసుకుందామన్నా అది మన చేతిలో లేని పని. మనం పడుకున్న తర్వాత ఆటోమేటిక్గా మనం గురక కొట్టిస్తాం. గురక రావడానికి కారణాలు పని ఒత్తిడి, ధూమపానం, మందు, లేటుగా భోజనం చేయడం, భోజనం చేసిన వెంటనే నిద్రపోవడం, ఆహారం సరిగా జీర్ణం కాకపోవడం, ఇవన్నీ గురకకు వచ్చే సమస్యలు. ఈ గురకని వదిలించుకోవాలంటే ఏం చేయాలో ఇప్పుడు చూద్దాం. కొద్దిగా యాలకుల పొడిని తీసుకొని గోరువెచ్చని నీటిలో వేసి రాత్రి పడుకునే ముందు ఆ నీళ్ళనికిన తాగినట్లయితే గురక రాదు. అలాగే కొద్దిగా తేనె, కొద్దిగా ఆలివ్ ఆయిల్ని రెండింటిని మిక్స్ చేసి అన్నం తిన్న తర్వాత పడుకునే ముందు ఇది తాగాలి. ఆ రాత్రికి గురక అనే ఇబ్బంది ఉండదు. గురక మిమ్మల్ని ఇబ్బంది పెట్టొద్దు అంటే కొన్ని ఆపిల్ ముక్కలు, కొన్ని క్యారెట్ ముక్కలు, కొద్దిగా అల్లం ముక్కలు, ఇందులో కొద్దిగా తేనె పోసి మిక్స్ చేసి పడుకునే ముందు ఇది తాగాలి. ఇలా చేయడం వల్ల గురకని నివారించవచ్చు. పడుకునే ముందు టీ లేదా కాఫీ తాగడం వల్ల కూడా గురకను నివారించవచ్చు. లేదా తిన్న తర్వాత పెరుగులో కొద్దిగా షుగర్ వేసి ఆ పెరుగుని నేరుగా తినాలి. మనం పడుకునే విధానం వల్ల కూడా గురకని దూరం చేయవచ్చు. వెళ్ళకిలా పడుకోవడం కంటే ఒక సైడ్కి పడుకోవడం వల్ల గురక రాదు. పడుకునే ముందు దిండు ఎత్తుగా ఉండేలా చూసుకోవాలి. ఇలా చేస్తే గురక ఇక మిమ్మల్ని ఎప్పుడు ఇబ్బంది పెట్టదు. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్ అండ్ షేర్ చేయండి.